ᱡᱤᱛᱠᱟᱹᱨ, ᱡᱤᱛᱠᱟᱹᱨ᱾ ᱥᱟᱱᱟᱢ ᱠᱷᱮᱨᱣᱟᱞ ᱡᱩᱢᱤᱫ ᱡᱤᱛᱠᱟᱹᱨ, ᱡᱤᱛᱠᱟᱹᱨ, ᱡᱤᱛᱠᱟᱹᱨ᱾ ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱢᱚᱦᱚᱞ ᱡᱤᱛᱠᱟᱹᱨ, ᱡᱤᱛᱠᱟᱹᱨ, ᱡᱤᱛᱠᱟᱹᱨ᱾ ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱢᱚᱦᱚᱞ ᱡᱤᱛᱠᱟᱹᱨ, ᱡᱤᱛᱠᱟᱹᱨ, ᱡᱤᱛᱠᱟᱹᱨ᱾ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱥᱮ ᱥᱟᱱᱛᱟᱲ ᱦᱚᱲ ᱪᱮᱛᱟᱱ ᱵᱮᱵᱟᱹᱲᱤᱡ ᱨᱚᱲ ᱥᱮ ᱱᱤᱥᱲᱟᱹᱣ ᱟᱨ ᱵᱟᱝ ᱫᱩᱥᱟᱹᱣ ᱫᱚ ᱵᱟᱠᱚ ᱥᱟᱦᱟᱣ ᱟᱹᱜᱩ ᱟᱠᱟᱫᱟ ᱦᱚᱲ ᱦᱚᱯᱚᱱ᱾ ᱵᱟᱵᱟ ᱛᱤᱞᱠᱟᱹ ᱢᱟᱹᱡᱷᱤ, ᱥᱤᱫᱩ ᱠᱟᱹᱱᱩ, ᱪᱟᱸᱫᱽ ᱵᱷᱟᱭᱨᱳ, ᱵᱤᱨᱥᱟᱹ ᱢᱩᱱᱰᱟᱹ ᱮᱢᱟᱱ ᱵᱤᱨ ᱵᱟᱱᱴᱟ ᱠᱚᱣᱟᱜ ᱢᱟᱭᱟᱝ ᱞᱤᱸᱜᱤ ᱢᱮᱱᱟᱜ ᱛᱮᱜᱮ ᱡᱟᱹᱱᱤᱡ ᱱᱚᱝᱠᱟᱱ ᱫᱤᱞ ᱫᱟᱲᱮ ᱮᱢ ᱟᱠᱟᱫ ᱠᱚᱣᱟ ᱪᱟᱸᱫᱚ ᱵᱚᱸᱜᱟ᱾ ᱦᱚᱞᱟ ᱜᱮ ᱚᱱᱟ ᱨᱮᱱᱟᱜ ᱱᱤᱥᱟᱹᱱ ᱠᱚ ᱩᱫᱩᱜ ᱠᱮᱫᱟ ᱥᱟᱱᱛᱟᱲ ᱠᱚ᱾ ᱢᱤᱫᱴᱟᱝ ᱦᱮᱱᱰᱵᱤᱞ ᱥᱮ ᱞᱤᱯᱷᱞᱮᱴ ᱛᱮᱦᱚᱸ ᱥᱮᱸᱜᱮᱞ ᱫᱷᱚᱨᱟᱣ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱚᱱᱟ ᱫᱚᱠᱚ ᱵᱩᱡᱷᱟᱹᱣ ᱛᱤᱭᱳᱜ ᱠᱮᱫᱟ ᱵᱤᱴ ᱰᱤᱯᱟᱨᱴᱢᱮᱱᱴ ᱚᱯᱷᱤᱥᱟᱨ ᱠᱚ᱾ ᱦᱟᱞᱮ ᱜᱮ ᱯᱚᱪᱷᱤᱢ ᱵᱟᱝᱞᱟ ᱯᱚᱱᱚᱛ ᱵᱟᱸᱠᱩᱲᱟ ᱡᱮᱞᱟ ᱯᱟᱧᱪᱮᱛ ᱵᱤᱴ ᱰᱤᱯᱟᱨᱴ ᱠᱷᱚᱱ ᱢᱤᱫᱴᱟᱝ ᱦᱮᱱᱰᱵᱤᱞ ᱠᱚ ᱩᱪᱷᱟᱹᱱ ᱞᱮᱫᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱦᱮᱱᱰᱵᱤᱞ ᱨᱮ ᱚᱞ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱵᱟᱝᱢᱟ ᱵᱷᱟᱨᱚᱛ ᱨᱮᱭᱟᱜ ᱡᱩᱫᱟᱹ ᱡᱩᱫᱟᱹ ᱮᱞᱟᱠᱟ ᱨᱮᱱ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱜᱟᱛᱟᱠ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚ ᱵᱤᱨ ᱨᱮ ᱥᱮᱸᱜᱮᱞ ᱡᱩᱸᱰᱤ ᱫᱚ ᱟᱠᱚᱣᱟᱜ ᱞᱟᱠᱪᱟᱨ ᱨᱮᱭᱟᱜ ᱜᱮ ᱦᱤᱸᱥ ᱠᱟᱱ ᱛᱟᱠᱚᱣᱟ᱾ ᱱᱚᱝᱠᱟᱱ ᱵᱟᱝ ᱥᱟᱦᱟᱜ ᱞᱮᱠᱟᱱ ᱠᱟᱛᱷᱟ ᱨᱚᱲ ᱢᱟᱜᱟᱞ ᱜᱮ ᱵᱟᱠᱚ ᱥᱟᱦᱟᱣ ᱫᱟᱲᱮ ᱠᱟᱫᱟ᱾ ᱦᱚᱞᱟ ᱟᱹᱲᱤᱥ ᱵᱮᱡᱟᱨ ᱠᱚ ᱥᱚᱫᱚᱨ ᱠᱟᱫᱟ ᱯᱟᱧᱪᱮᱛ ᱵᱤᱴ ᱰᱤᱯᱟᱨᱴ ᱚᱯᱷᱤᱥ ᱨᱮ᱾ ᱢᱩᱪᱟᱹᱫ ᱨᱮ ᱵᱷᱩᱞ ᱮ ᱥᱤᱠᱟᱹᱨ ᱠᱮᱫᱟ ᱵᱤᱴ ᱰᱤᱯᱟᱨᱴ ᱨᱮᱱ ᱜᱟᱹᱞᱤᱢ᱾ ᱪᱚᱞᱚ ᱮᱱᱠᱷᱟᱱ ᱱᱚᱸᱰᱮᱱᱟᱜ ᱠᱷᱚᱵᱚᱨ ᱜᱮᱵᱚᱱ ᱟᱸᱡᱚᱢ ᱞᱮᱜᱮ᱾ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱤᱧ ᱯᱩᱨᱩᱞᱤᱭᱟᱹ ᱥᱚᱫᱚᱨ ᱛᱚᱞᱞᱟᱴ ᱯᱟᱨᱜᱟᱱᱟ ᱥᱟᱶᱛᱮ ᱯᱨᱚᱠᱨᱤᱛᱤ ᱵᱟᱪᱟᱣ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱵᱟᱪᱟᱣ ᱢᱚᱧᱪᱚ ᱨᱮᱱ ᱡᱚᱭᱮᱱᱴ ᱠᱚᱱᱵᱷᱮᱱᱟᱨ ᱨᱟᱡᱮᱥᱣᱚᱨ ᱴᱩᱰᱩ᱾ ᱡᱮ ᱦᱤᱞᱳᱜ ᱠᱷᱚᱱ ᱜᱮ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱢᱤᱫᱴᱟᱝ ᱯᱨᱚᱪᱟᱨ ᱯᱚᱛᱨᱚ ᱯᱷᱮᱥᱵᱩᱠ ᱥᱮ ᱦᱳᱣᱟᱴᱥᱮᱯ ᱨᱮ ᱟᱹᱪᱩᱨᱚᱜ ᱠᱟᱱᱟ, ᱮᱱ ᱦᱤᱞᱳᱜ ᱠᱷᱚᱱ ᱜᱮ ᱱᱚᱣᱟ ᱨᱟᱹᱜᱤ ᱨᱟᱠᱟᱵ ᱦᱩᱭᱩᱜ ᱠᱟᱱ ᱛᱟᱦᱮᱱᱟ ᱡᱮ ᱱᱤᱛ ᱯᱚᱨᱡᱚᱱᱛᱚ ᱱᱚᱣᱟ ᱵᱤᱨᱩᱫᱽ ᱨᱮ ᱪᱮᱫ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱵᱚᱱ ᱥᱟᱵ ᱮᱫᱟ, ᱛᱤᱱᱟᱹᱜ ᱨᱟᱸᱜᱟᱣᱱᱟ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱵᱚᱱ ᱥᱟᱵ ᱮᱫᱟ, ᱱᱚᱣᱟ ᱜᱮ ᱠᱩᱠᱞᱤ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱛᱮᱦᱮᱧ ᱵᱤᱥᱱᱩᱯᱩᱨ ᱛᱚᱞᱞᱟᱴ ᱡᱟᱦᱟᱸ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱥᱟᱵ ᱟᱠᱟᱫᱟ, ᱱᱚᱣᱟ ᱵᱟᱠᱷᱨᱟ ᱛᱮᱫᱚ ᱵᱤᱥᱱᱩᱯᱩᱨ ᱛᱚᱞᱞᱟᱴ ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱢᱚᱦᱚᱞ ᱟᱭᱢᱟ ᱥᱟᱨᱦᱟᱣ᱾ ᱠᱤᱪᱷᱩ ᱫᱤᱱ ᱛᱟᱭᱱᱚᱢ ᱠᱷᱚᱱ ᱡᱩᱫᱤ ᱵᱚᱱ ᱨᱩᱣᱟᱹᱲ ᱪᱟᱞᱟᱜᱼᱟ, ᱡᱟᱦᱟᱸ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱯᱨᱚᱠᱨᱤᱛᱤ ᱵᱟᱪᱟᱣ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱵᱟᱪᱟᱣ ᱢᱚᱧᱪᱚ, ᱞᱚᱠᱠᱷᱚ ᱫᱚ ᱪᱮᱫ, ᱞᱟᱹᱲᱦᱟᱹᱭ ᱫᱚ ᱪᱮᱫ? ᱱᱚᱝᱠᱟ ᱟᱵᱚᱣᱟᱜ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱠᱳᱨᱴ ᱨᱮᱦᱚᱸ ᱵᱚᱱ ᱞᱟᱹᱲᱦᱟᱹᱭᱟ, ᱡᱟᱦᱟᱸ ᱫᱚ ᱠᱤᱪᱷᱩ ᱫᱤᱱ ᱢᱟᱲᱟᱝ, ᱚᱨᱛᱷᱟᱛ 24 ᱰᱤᱥᱮᱢᱵᱚᱨ, ᱦᱟᱭᱠᱳᱨᱴ ᱨᱮᱱᱟᱜ ᱰᱤᱵᱷᱤᱡᱚᱱ ᱵᱮᱧᱪ ᱟᱵᱚ ᱵᱤᱯᱚᱠᱠᱷᱚ ᱨᱮ ᱨᱟᱭ ᱮ ᱮᱢ ᱠᱮᱜᱼᱟ᱾ ᱮᱠᱫᱚᱢ ᱥᱚᱡᱷᱮ ᱠᱟᱛᱷᱟ ᱫᱚ ᱴᱷᱩᱲᱜᱟᱹ ᱱᱟᱞᱟ ᱠᱚ ᱛᱚᱞᱟ, ᱴᱷᱩᱲᱜᱟᱹ ᱨᱮ ᱰᱩᱵᱩᱡᱚᱜᱼᱟ ᱠᱚᱭᱮᱠ ᱞᱚᱠᱠᱷᱚ ᱫᱟᱨᱮ ᱱᱟᱹᱲᱤ ᱮᱵᱚᱝ 294 ᱦᱮᱠᱴᱚᱨ ᱡᱟᱭᱜᱟ᱾ ᱩᱱ ᱡᱚᱠᱷᱟᱱ ᱫᱚ ᱯᱷᱚᱨᱮᱥᱴ ᱰᱤᱯᱟᱨᱴᱢᱮᱱᱴ ᱵᱟᱠᱚ ᱧᱮᱞ ᱧᱟᱢ ᱞᱮᱫᱟ ᱡᱮ ᱱᱚᱰᱮ ᱱᱩᱱᱟᱹᱜ ᱜᱟᱱ ᱫᱟᱨᱮ ᱱᱚᱥᱴᱚᱜᱼᱟ ᱢᱮᱱᱛᱮ᱾ ᱛᱚᱛᱠᱟᱞᱤᱱ 2017 ᱥᱟᱞ ᱨᱮ ᱳᱯᱮᱱ ᱠᱟᱛᱷᱟᱧ ᱞᱟᱹᱭᱫᱟ, ᱡᱟᱦᱟᱸᱭ ᱯᱩᱨᱩᱞᱤᱭᱟᱹ ᱨᱮᱱ DFOᱭ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱵᱟᱝᱢᱟ ᱠᱳᱨᱴ ᱨᱮ ᱦᱚᱞᱚᱯᱱᱟᱢᱟᱭ ᱡᱚᱢᱟ ᱞᱮᱫᱟ, ᱚᱱᱟ ᱡᱟᱭᱜᱟ ᱫᱚ ᱯᱷᱟᱸᱠᱟ ᱜᱮᱭᱟ᱾ 2017 সালে পুরুলিয়ার ডিএফও হুড়কা প্রজেক্ট যে জায়গাটাতে তৈরি করার পরিকল্পনা হয়েছে অযোধ্যা পাহাড়ে, সেই সময় ডিএফও ক্লিন চিট দিয়েছিলেন যে সেখানে গাছপালা নেই, ন্যাড়া একটা জায়গা ফাঁকা। আমি বন আধিকারিকদের জানাতে চাই যে ন্যাড়া বলতে বনের কি বোঝায়। ক্ষমতা যদি থাকেন, আমার খরচে এখন আমি আপনাকে সেই জায়গায় নিয়ে যাব। আর যদি দম থাকে, 1 কিলোমিটার জঙ্গলের ভেতরে ঢোকাবো, আপনি যদি বেরিয়ে আসতে পারেন। এতটাই গভীর অরণ্য, যেটা বললে বিশ্বাস করবেন না। আমি সেই জায়গা থেকে আমি নিজে গিয়ে দেখেছি যে সত্যি ডিএফও আদৌ এখানে এসেছিল না আন্দাজে একটা তীর মেরে দিল। যাক, আমাদের মহামান্য হাইকোর্টের রায় আমরা স্বীকার করে নিয়েছি 24 তারিখে। পরবর্তীকালের জন্য আমরা রেডি হচ্ছি, শুধু কলকাতার মাঠে নয়, খেলতে যদি হয় এবারে দিল্লির সোজা সুপ্রিম কোর্টে খেলবো। এবং আমরা ঠুটকাকে শেষ দিন অযোধ্যা পাহাড়ের উপরে ঠুটকা নালাকে আমরা অবরুদ্ধ করবই। ভয়টা এটাই, ঠুটকা যদি হয়ে যায়, বান্দো নালাতে জলাধার হবে, বান্দোতে যদি প্রজেক্ট হয়, কান্থার দাগাতাতে প্রজেক্ট হবে। শুধু তাই নয়, 4-5 দিন আগে আরসার বিট অফিসার, আমাদের কিছুক্ষণ আগে আমাদের প্রফেসর বললেন যে ভালিডুংরি নরেন হাঁসদার যে মিশন, 30 জন অনাথ ছেলে মেয়েকে, যাদের তিন কুলে 14 গোষ্ঠীতে কেউ নেই, সেই রকম অনাথ ছেলে মেয়েগুলোকে নিজে গান গেয়ে ভিক্ষা করে তাদেরকে পড়াশোনার একটা রাস্তা দেখাচ্ছে। সেই তার পাশে থাকা একটা ন্যাড়া পাহাড়কে বাচ্চাদের উৎসাহ দিয়ে সেখানে গাছ লাগিয়ে ছোট ছোট বাচ্চারা সেই ন্যাড়া পাহাড়টাকে সবুজ করেছে। 20 বছর আগেকার সেই পাহাড়ের ছবি আর আজকের সেই পাহাড়ের ছবি কেউ যদি দেখতে চান, আমি দেখাবো। 20 বছর আগের পাহাড় আর আজকের সেই পাহাড়, আমি গত পরশু গেছিলাম সেই পাহাড়ে নরেন হাঁসদার মিশনে। সেখানে গতকালকে ডিএফও কে ইয়ে করেছে, তলব করেছে, তুমি নাকি ফরেস্ট ডিপার্টমেন্টের জায়গা দখল করছো। গাছ লাগিয়ে সবুজায়ন করছে, সেটা নরেন হাঁসদা দখল করে নিল। আরে, দখল বলতে সেইটা বোঝায় যেটা পুরোটা নিজের কবজার মধ্যে নিয়ে আসে। নরেন হাঁসদার সেই ক্ষমতা নেই একটা পাহাড় দখল করবে। সে গান গেয়ে গেয়ে অনাথ শিশুদের খাবার জোগাড় করে। এই লকডাউনের সময় যখন সেই ছেলেগুলো খেতে পাচ্ছিল না, রাত 12টার সময় কয়েকজন মিলে ওদের গাড়িতে করে খাবার দিয়ে এসেছিলাম। সেই দিন তো ফরেস্ট ডিপার্টমেন্ট দেখতে পায়নি নরেন হাঁসদার ছেলেগুলো খেতে পাচ্ছে না। সেদিন কোথায় ছিল ফরেস্ট ডিপার্টমেন্ট? ফরেস্ট ডিপার্টমেন্ট একদম সোজা কথায় আমি যদি বলতে চাই, ভেবে দেখুন, যখন ফরেস্ট ডিপার্টমেন্ট ছিল না, তখন বেশি জঙ্গল ছিল, না যখন ফরেস্ট ডিপার্টমেন্ট তৈরি হয়েছে তখন জঙ্গল বেশি আছে? একদম সোজা কথায় যদি বলি, ফরেস্ট ডিপার্টমেন্ট ব কলমে বন ধ্বংস করার আসল কারিগর। বন যদি ধ্বংস হচ্ছে, ফরেস্ট ডিপার্টমেন্টের জন্য ধ্বংস হচ্ছে। আদিবাসীদের জন্য কখনো বন ধ্বংস হয়নি। আদিবাসীরা যদি বন ধ্বংস করতে চায়, দেন 72 ঘন্টা আপনারা একটা জঙ্গল দাঁড় করে রাখতে পারবেন না। ফরেস্ট ডিপার্টমেন্টে কতগুলো লোক আছে? ফরেস্ট ডিপার্টমেন্টের বনের জঙ্গলকে রক্ষা করার ক্ষমতা আছে। আদিবাসীরাকে যদি ফরেস্ট ডিপার্টমেন্টের বিরুদ্ধে নিয়ে যান, আদিবাসীদেরকে যদি ভুল পথে নিয়ে যান, আদিবাসীরাকে যদি ভুল বোঝান, আদিবাসীদেরকে যদি রাগিয়ে তোলেন, আপনাদের এই সাধের যে বনভূমি, যে বনের জন্য আপনাদের দপ্তরটা তৈরি হয়ে আছে, 72 ঘন্টা, আপনার 72 ঘন্টার মধ্যে এই আপনার শখের অরণ্য ধূলিসাৎ হয়ে যাবে। তাই আমি বলতে চাই, জোরহাত করে বলছি আমাদের পাঞ্চেত ডিভিশনের ডিএফও সাহেবকে বা আমাদের পুরুলিয়া ডিএফও সাহেবকে, আদিবাসীদেরকে রাগাবেন না। আদিবাসীরা যে শাল জঙ্গলের নিচে আমরা দাঁড়িয়ে আছি, সেই শাল জঙ্গলকে মারাং বুরু বলে পুজো করে। আরে, যাকে পুজো করে তাকে কখনো ধ্বংস করে না। মারাং বুরু জিতকার! মারাং বুরু জিতকার! জিতকার, জিতকার! ভারত জিতকার! জিতকার! ᱡᱤᱛᱠᱟᱹᱨ! ᱵᱷᱟᱨᱚᱛ ᱡᱟᱱᱟᱢ ᱟᱭᱳ ᱡᱤᱛᱠᱟᱹᱨ! ᱡᱤᱛᱠᱟᱹᱨ, ᱡᱤᱛᱠᱟᱹᱨ! ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱢᱚᱦᱚᱞ ᱡᱤᱛᱠᱟᱹᱨ! ᱡᱤᱛᱠᱟᱹᱨ, ᱡᱤᱛᱠᱟᱹᱨ! ᱮᱠᱫᱚᱢ ᱵᱟᱥᱛᱚᱵ ᱥᱚᱛᱭᱚ ᱠᱚᱛᱷᱟ᱾ আদিবাসীরা বা সাঁওতালরা কখনো অরণ্যের বিপক্ষে নয়। অরণ্য ধ্বংস করার কোনো রকমের প্রয়াস কোনোদিন করেনি। আর যদি সত্যি অরণ্য ধ্বংসের প্রয়াস করে, তাহলে আগামী 72 ঘন্টার মধ্যে আমাদের পশ্চিমবঙ্গ তথা ভারতবর্ষের মধ্যে যতগুলো বন আছে, একটাও টিকবে না। তাই আবার কাইন্ডলি দয়া করে বলছি, পাঞ্চেত বন বিভাগ বিষ্ণুপুরের যে লিফলেট বা প্রচারপত্র বিলি করা হয়েছে, সেখানে একটা জাতি স্বার্থ ক্ষুণ্ণ হয়েছে, সেন্টিমেন্টে আঘাত লেগেছে। আমাদের সামনে আপনি যদি এসে ক্ষমা না চান, তাহলে কিন্তু আমরা এখান থেকে লড়ছি না। সাথে আপনার যদি যখন খেপিয়ে তুলেছেন, আদিবাসীরা যদি সত্যি বনে আগুন লাগায়, আদিবাসীদের সংস্কৃতি যদি বনে আগুন লাগানো হয়ে থাকে, তাহলে আপনার 72 ঘন্টা পরে আপনি দেখুন আপনার পশ্চিমবঙ্গের মধ্যে কতগুলো অরণ্য দাঁড়িয়ে থাকে। এখনো বলছি, আপনি পরিষ্কার আমাদের মাইকের সামনে এসে ক্ষমা চান। যে আপনি যদি ক্ষমা না চান, আমরা আমাদের সমস্ত ভাই বোনদেরকে আমি অনুরোধ করব, আমাদের সামনে যদি এই সেন্টিমেন্টের আঘাতে যদি ক্ষমা না চায়, তাহলে বন বিভাগ থাকবে, বন থাকবে, না হলে আদিবাসী থাকবে, যে কোনো একটা থাকবে। আপনারাই ঠিক করবেন, আপনারাই ঠিক করবেন, আমাদের বনভূমি আমরা রক্ষা করব, না ফরেস্ট ডিপার্টমেন্টে ব কলমে ধ্বংস করার সুবিধা করে দেবো। আপনারা বুঝুন। এখন পর্যন্ত অযোধ্যা থেকে পাঞ্চেত পাহাড়, পাঞ্চেত পাহাড় থেকে বাঁকুড়া বিষ্ণুপুরের বন বিভাগ, প্রতিটা জায়গায় আদিবাসীদের উপর যে সরকারি বিভিন্ন দপ্তরে প্রেষণমূলক একটা ষড়যন্ত্র কাজ করছে বা চলছে। আমাদের এখন কিছুদিন আগেই আমরা দেখেছি বীরভূমের হরিণগঞ্জ, এই দেওয়ানগঞ্জ, হরিণসিংহা, পাঁচামির যে কোল ব্লক, সেখানে দুটো অঞ্চলের প্রায় কয়েকটি গ্রামকে, 35টি সম্ভবত গ্রামকে উচ্ছেদ করার পরিকল্পনা হয়েছে। আমি যে জায়গাটায় উচ্ছেদ করার পরিকল্পনা নিচ্ছে বা উচ্ছেদ করতে চলেছে আমাদের সরকার, সেটা পুরোটাই আদিবাসী এরিয়া। দুই থেকে তিনটে সম্ভবত মুসলিম গ্রাম আছে। একই রকম ভাবে এবারে খেয়াল করে দেখুন, আমাদের পাঞ্চেত পাহাড়, রাজেন্দার উপরে শুধুমাত্র পাতা তোলার জন্য যে রাজেন্দার উপর একটা কেস চাপানো হয়েছিল। আমাদের এই যে অযোধ্যা পাহাড়, এক মাস ধরে সেই পাহাড়ের উপরে মানুষকে সচেতন করার প্রয়াস করেছিলাম। সেই প্রয়াসে যখন র‍্যালি হয় 27 এবং 28 সেপ্টেম্বর, রাত 12টার সময় আমি ওয়ান্টেড হয়ে গেছিলাম। তিনটে থানার পুলিশ নাকি আমাকে খুঁজছে, পুরুলিয়া সদর থানা, কেন্দা থানা এবং আমার জন্মভূমি পুঞ্চা থানা। আমি ওয়ান্টেড হয়ে গেছি। ওয়ান্টেডটা কিসের জন্য? মানুষকে নাকি বোঝাচ্ছি যে গাছগুলোকে রক্ষা করতে হবে, আমাদের গ্রামগুলোকে রক্ষা করতে হবে, সেটা আমার দোষ। এবং পরেতে রীতিমতো কেস খেলাম, 3 তারিখে কোর্টে উঠতে হলো। দোষটা কি করেছিলাম? আদিবাসীদেরকে বোঝানোর চেষ্টা করেছিলাম, গ্রাম সভা তৈরি করার একটা প্রয়াস করেছিলাম। আপনারা তো ফরেস্ট ডিপার্টমেন্ট আইন দেখান 1927 সালে, আপনারা আইন দেখান 1973 সালে, আপনারা আইন দেখান 1980 সালে। যদি সত্যি দম থাকে, 2006 সালে পাস হয়ে যাওয়া বনাধিকার শিকার আইন অনুযায়ী পথে আসুন। 2006 বনাধিকার আইনটাকে লাগু করুন বন দপ্তর। যে পুরো কাজটা করার কথা যে জায়গাতে আছে, সেই জায়গার এসডিও সাহেবের, প্রতিটি জায়গার এসডিওরা ঘুমিয়ে আছে। আমাদের আমজনতার টাকায় ট্যাক্সে তারা বেতন নেয়, কিন্তু গ্রাম সভাটা তৈরি হওয়ার কথা 2006 থেকে আজ পর্যন্ত যদি হিসাব হয়, 16টা বছর পেরিয়ে গেছে। 2007 সালে এই আইনটা লাগু হয়ে গেছে, কিন্তু আইনটাকে কখনো বাস্তবে প্রয়োগ করার চেষ্টাই করেনি বন দপ্তর এবং এসডিও সাহেব। 2006 আইন অনুযায়ী কথা বলুন। 1973 সাল আর 1900 আইন, আর পুরনো সেই ধেড়ধেড়ে আইন দেখাবেন না, যেখানে 60% আর 40%-এর সম্পর্ক আছে বন কমিটি আর বন দপ্তরের। আপনারা ভালো করেই জানেন, 2006-এর বনাধিকার শিকার আইন যদি চালু হয়, বন দপ্তর ঠুটো জগন্নাথ, একটি অংশ পাবে না বন দপ্তর, সেটা আপনারা ভালো করেই জানেন। আর এই ভালো করে জানেন বলেই এখন যাতে 2006-এর বনাধিকার শিকার আইনটা না লাগু হয়, তার জন্য আদিবাসীদের উপরে নানাভাবে অত্যাচার করে যাচ্ছেন। আপনাদের বন্দুকটাকে আদিবাসীদের ঘাড়ে চাপিয়ে চালানোর চেষ্টা করছেন। যদি সত্যি ক্ষমতা থাকে, তাহলে 2006 বনাধিকার শিকার আইন অনুযায়ী কথা বলুন। 1973 সালের আর 1980 সালের ওই বনের পুরনো ধেড়ধেড়ের আইন দেখাবেন না। নতুন আইনটা লাগু করুন, তারপরে দেখুন আসলটা কি। ছাগল গোগায় না কাঁকড়া গোগায়, সেদিন দেখব। আসুন, কথা বলুন, 2006 বনাধিকার শিকার আইন লাগু করুন। দেখি আমাদের এইখানে এই বিষ্ণুপুর অঞ্চল, বিষ্ণুপুর মুলুক তল্লাটে যতগুলো বন অঞ্চল আছে, প্রতিটা গ্রামে গ্রাম সভা তৈরি করুক বিষ্ণুপুর এসডিও। গ্রাম সভা যদি তৈরি হয়, গ্রাম সভার ক্ষমতা হলো সেটাই, নিজের মৌজার মধ্যে যত বনভূমি আছে বা বনাঞ্চল আছে, সেই বনে কি হবে, সেই বন যদি কোনো কারণবশত বনে কোনো প্রজেক্ট হয়, সে সরকারি হোক, বেসরকারি হোক, বনেই যদি কাটতে হয়, তাহলে পুরোটাই ওই গ্রাম সভা বুঝবে। যদি গ্রাম সভা বলে, "হ্যাঁ, আমরা এখানে করতে দেবো", লোকসভা না বিধানসভা সবচেয়ে বড় গ্রাম সভা? লোকসভা না বিধানসভা সবচেয়ে বড় গ্রাম সভা? গ্রাম সভা যতক্ষণ ওই অঞ্চলে পারমিট করবে না, সরকারি কোনো দপ্তর কিচ্ছু করতে পারবে না। কিন্তু বাস্তবে এসডিও এবং ইয়ে কখনো এই ফরেস্ট, এই 2006 বনাধিকার এটাকে স্বীকার করতে রাজি নয়। এই যে দেখুন, অযোধ্যা পাহাড়ের সাপারমবেড়ের গ্রাম সভার একটি অ্যাপ্লিকেশন। এই ধরনের সরকারি সাতটি দপ্তরে এই অ্যাপ্লিকেশনটা পৌঁছালে গ্রাম সভাটা পূর্ণাঙ্গ রূপ পায়। এই রকম আমি সবাইকে বলছি, ভারত জাকাত মাঝি পারগানা মহলে যারা নেতৃত্ববর্গ আছেন বা সুসুরিয়ারা আছেন, আমি অনুরোধ রাখবো, আমাদের এই বিষ্ণুপুর অঞ্চলে এই রকম গ্রাম সভা তৈরি করুন। অযোধ্যা পাহাড়ের এটা সাপারমবেড়া বলে একটা গ্রামের, সেই গ্রামে আজকে আমার কাছে এসছে। আজকে ডিএফও স্যার আমাদের পুরুলিয়ায় নেই, তাই রিসিভ করাতে পারিনি, আবার এদিকে দেরি হয়ে যাচ্ছে বলে আমরা ছুটে এসেছি। এই রকম সাতটি ডিপার্টমেন্টের একদম বিট থেকে রেঞ্জার, বিএলআরও থেকে ডিএলআরও থেকে বিসিডব্লিউ এবং ডিএফও পর্যন্ত প্রতিটা দপ্তরের সাথে একদম অবশ্যই এসডিও। এইরকম যদি গ্রাম সভা তৈরি করা যায়, আপনার সবাইকে বলছি, যত মাঝি বাবা আছে, পীর পারগানা বাবা আছে, মুলুক পারগানা বাবা আছে, তল্লাট পারগানা বাবা আছে, আমি চাইবো আপনারা গ্রাম সভা তৈরি করুন, নিজের ক্ষমতা নিজের গ্রামে নিয়ে আসুন। আমি আবার স্লোগানটা, আমাদের বিহার ঝাড়খণ্ড থেকে এই স্লোগানটা উঠেছে, লোকসভা না বিধানসভা, সবচেয়ে বড় গ্রাম সভা। আপনার গ্রামের ভালো মন্দ আপনি বুঝবেন। আপনার গ্রামে গ্রাম সভার এতটাই ক্ষমতা আছে, এই গ্রাম সভা যদি এই পূর্ণাঙ্গ রূপ পায় বা তৈরি করতে পারেন, আপনার গ্রামে অন্য কোনো লোক ভোট প্রচার থেকে হোক বা যে কোনো কাজের জন্য হোক, যতক্ষণ গ্রাম সভা স্বীকৃতি দেবে না, কোনো কাজ সেখানে করা যাবে না। এবং ইভেন ওই গ্রামে যদি কখনো যেতে হয়, পুলিশ প্রশাসন থেকে ডিএফও পর্যন্ত, মানে ফরেস্ট ডিপার্টমেন্ট পর্যন্ত, ওই অঞ্চলের কোনো জঙ্গলের উপরে যদি কোনো কিছু হয়, পুরো দায়ভার যেমন ওই গ্রাম সভার, এবং ফরেস্ট ডিপার্টমেন্ট যদি কিছু করতে যায়, যতক্ষণ না গ্রাম সভা স্বীকার করবে, ততক্ষণ তারা কিছুই করতে পারবে না। আপনারা গ্রাম সভা তৈরি করুন, 2006 বনাধিকার আইন অনুযায়ী গ্রাম সভাটা তৈরি করুন। তারপরে আগেই বলেছি, ছাগল ᱜᱚᱜᱟᱵᱮ, ᱠᱟᱴᱨᱟ ᱜᱚᱜᱟᱵᱮ ᱫᱮᱡᱚᱜ᱾ তাই আবার বলছি, যে ভুলটা করেছে আমাদের একদম সামনে, যতক্ষণ আমরা সেই ভুলটার ক্ষমা নিজের চোখে দেখছি, ততক্ষণ পর্যন্ত আমরা এখান থেকে লড়ছি না। এবং সবাইকে অনুরোধ করব, আপনারা গ্রাম সভা তৈরি করার জন্য চেষ্টা করুন। আর এই গ্রাম সভা যদি কিভাবে তৈরি করতে হয়, কোথায় কোথায় যেতে হয়, পদ্ধতির যদি কোনো প্রয়োজন হয়, সাত কাম ছেড়ে আমি আমার স্কুল ছেড়ে আপনাদের গ্রামে হাজির হব। তবু আপনারা গ্রাম সভা তৈরি করুন এবং নিজের এরিয়ার বন নিজেরাই রক্ষা করুন, বন দপ্তর কোনোদিন রক্ষা করবে না। এই বলেই আমি সবাইকে, যারা এসছে সবাইকে আবার হুল জোহার। ᱯᱟᱧᱪᱮᱛ ᱵᱚᱱᱚ ᱵᱤᱵᱷᱟᱜᱽ ᱡᱟᱦᱟᱸ ᱵᱤᱥᱱᱩᱯᱩᱨ ᱵᱟᱸᱠᱩᱲᱟ, ᱫᱤᱠᱩ ᱛᱮᱜᱮᱧ ᱞᱟᱹᱭᱫᱟ, ᱡᱟᱦᱟᱸ ᱚᱞ ᱢᱮᱱᱟᱜᱼᱟ ᱫᱤᱠᱩ ᱛᱮᱜᱮ᱾ পাঞ্চেত বিষ্ণুপুর বন বিভাগ বাঁকুড়া কর্তৃক প্রকাশিত প্রচারপত্রে আদিবাসী সংস্কৃতির অবমাননাকর ও অপমানজনক কথা, আদিবাসীরা তাদের সংস্কৃতির অঙ্গ হিসাবে বনে আগুন লাগিয়ে থাকে, লেখার জন্য সংশ্লিষ্ট বনাধিকারিককে জনসমক্ষে ভুল স্বীকার করতে হবে এবং লিফলেটের মাধ্যমে জনগণকে জানাতে হবে। ᱱᱚᱣᱟ ᱟᱞᱮ ᱟᱞᱳᱪᱚᱱᱟ ᱟᱠᱟᱫ ᱞᱮ ᱫᱤᱨᱜᱷᱚᱠᱷᱚᱱ, ᱟᱞᱳᱪᱚᱱᱟ ᱠᱟᱛᱮ ᱩᱱᱤ ᱱᱚᱣᱟ ᱠᱚ ᱫᱟᱭ ᱥᱤᱠᱟᱹᱨ ᱠᱟᱜᱼᱟᱭ᱾ ᱟᱨ ᱚᱱᱟ ᱠᱚ ᱡᱟᱦᱟᱸ ᱞᱤᱯᱷᱞᱮᱴ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱠᱚᱫᱚ ᱡᱚᱛᱚᱭ ᱨᱟᱠᱟᱵ ᱠᱟᱜ ᱛᱟᱭᱟ᱾ ᱟᱨ ᱱᱤᱝᱠᱟᱹᱱᱟᱜ ᱡᱟᱛᱮ ᱟᱨᱚ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱫᱚ ᱟᱞᱚᱭ ᱵᱟᱹᱲᱤᱡ ᱵᱟᱭ ᱠᱟᱹᱢᱤᱭᱟ, ᱱᱤᱝᱠᱟᱹᱱᱟᱜ ᱟᱵᱚ ᱴᱷᱮᱱ ᱥᱤᱠᱟᱹᱨ ᱠᱟᱜᱼᱟᱭ᱾ ᱟᱨ ᱟᱜᱟᱢᱤ ᱫᱤᱱ ᱨᱮ ᱡᱩᱫᱤ ᱱᱤᱝᱠᱟᱹ ᱠᱚᱨᱟᱣ ᱞᱮᱠᱷᱟᱱ ᱚᱱᱟ ᱨᱮᱭᱟᱜ ᱵᱮᱵᱚᱥᱛᱷᱟ ᱦᱚᱸᱵᱚᱱ ᱦᱟᱛᱟᱣ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱱᱤᱝᱠᱟᱹᱭ ᱥᱤᱠᱟᱹᱨ ᱠᱟᱜᱼᱟᱭ᱾ বিগত 5ই বৈশাখ 1428 ধর্মীয় সেন্দ্রাতে অংশগ্রহণকারীদের হেনস্থা ও 22টি গাড়িকে নোটিশ দেওয়ার বিষয়ে অবিলম্বে সদুত্তর চাই। ᱱᱚᱣᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱜᱟᱞᱢᱟᱨᱟᱣ ᱦᱩᱭ ᱠᱟᱱᱟ᱾ ᱩᱱᱤ ᱞᱟᱹᱭ ᱠᱟᱭ ᱥᱩᱫᱷᱩ ᱱᱳᱴᱤᱥ ᱦᱩᱭ ᱠᱟᱱᱟ, ᱟᱨ ᱩᱱᱠᱩ ᱦᱮᱡ ᱠᱟᱛᱮ ᱟᱡ ᱮ ᱦᱚᱦᱚᱣᱟᱫ ᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟᱭ᱾ ᱱᱚᱰᱮ ᱜᱟᱞᱢᱟᱨᱟᱣ ᱨᱮ ᱱᱚᱣᱟ ᱨᱮ ᱟᱡ ᱮ ᱞᱟᱹᱭ ᱠᱮᱫᱟᱭ, ᱱᱚᱣᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱫᱚ ᱟᱫᱚ ᱡᱟᱦᱟᱱᱟᱜ ᱠᱚᱫᱚ ᱵᱟᱹᱧ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ, ᱱᱩᱠᱩ ᱫᱚ ᱵᱟᱹᱧ ᱵᱟᱹᱲᱛᱤ ᱟᱠᱚᱣᱟ᱾ ᱛᱚ ᱟᱞᱮ ᱞᱮ ᱞᱟᱹᱭ ᱠᱟᱜᱼᱟ, ᱪᱮᱫ ᱠᱚ ᱡᱩᱫᱤ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱮᱢ ᱚᱞ ᱠᱟᱜ, ᱡᱟᱦᱟᱸᱭ ᱢᱟᱹᱞᱤᱠ ᱠᱚ ᱠᱚᱴᱷᱮᱱ ᱡᱟᱦᱟᱸ ᱚᱞᱮᱢ ᱦᱟᱛᱟᱣ ᱠᱟᱫᱟ, ᱟᱞᱮ ᱩᱫᱩᱜ ᱞᱮ ᱠᱷᱚᱡᱚᱜ ᱠᱟᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱟᱞᱮ ᱵᱟᱭ ᱥᱚᱫᱚᱨ ᱠᱟᱜ ᱞᱮᱭᱟ᱾ ᱛᱚᱵᱮ ᱞᱟᱹᱭ ᱠᱟᱜᱼᱟ ᱡᱮ ᱱᱚᱣᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱫᱚ ᱟᱫᱚ ᱡᱟᱦᱟᱱᱟᱜ ᱠᱚᱫᱚ ᱵᱟᱹᱧ ᱦᱟᱛᱟᱣᱟ᱾ 3 ᱱᱚᱢᱵᱚᱨ ᱨᱮ 25/6/2021 ᱛᱟᱹᱨᱤᱠᱷ ᱨᱮ ᱨᱮᱞ আদ্রা ডিভিশন আরটিও বিষ্ণুপুর পুলিশ প্রশাসনকে নিয়ে মিটিং এর গৃহীত সিদ্ধান্ত অবিলম্বে জানাতে হবে। ᱛᱚᱵᱮ ᱫᱩᱠ ᱥᱟᱶᱛᱮ ᱵᱟᱲᱟᱭ ᱦᱚᱪᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ, ᱱᱩᱭ ᱢᱟ ᱱᱚᱝᱠᱟ ᱱᱩᱠᱩᱣᱟᱜ ᱡᱟᱦᱟᱸ ᱢᱤᱫᱴᱮᱡ ᱪᱤᱱᱛᱟᱹ ᱵᱷᱟᱵᱽᱱᱟ ᱥᱮ ᱞᱟᱥᱮᱨ ᱦᱟᱛᱟᱝ ᱟᱵᱚ ᱪᱮᱛᱟᱱ ᱨᱮ ᱟᱞᱮ ᱞᱮ ᱢᱚᱱᱮ ᱠᱟᱜᱼᱟ ᱡᱮ ᱱᱩᱠᱩ ᱫᱚ ᱢᱤᱫᱴᱮᱡ ᱪᱤᱱᱛᱟᱹ ᱵᱷᱟᱵᱽᱱᱟ ᱠᱟᱛᱮ ᱜᱮ ᱟᱵᱚ ᱪᱮᱛᱟᱱ ᱨᱮ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱢᱤᱫᱴᱮᱡ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱠᱚ ᱥᱟᱵᱮᱭᱟ᱾ ᱱᱤᱭᱟᱹ ᱵᱟᱲᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ ᱱᱚᱣᱟ ᱛᱟᱞᱟᱛᱮ᱾ ᱱᱚᱣᱟ ᱛᱟᱞᱟᱛᱮ ᱟᱞᱮ ᱞᱮ ᱞᱟᱹᱭ ᱠᱟᱜᱼᱟ ᱡᱮ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱟᱢ ᱥᱟᱵ ᱵᱟᱢ ᱧᱟᱢᱟ, ᱱᱚᱣᱟ ᱫᱚᱯᱛᱚᱨ ᱥᱟᱵ ᱵᱟᱭ ᱧᱟᱢᱟ᱾ ᱱᱚᱣᱟ ᱮᱞᱟᱠᱟ ᱨᱮ ᱛᱟᱢᱟᱢ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱡᱟᱦᱟᱸᱭ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱜᱚᱲᱚ ᱮᱢᱚᱜ ᱦᱩᱭᱩᱜ ᱛᱟᱢᱟ᱾ ᱱᱤᱭᱟᱹ ᱠᱚᱞᱮ ᱞᱟᱹᱭ ᱠᱟᱜᱼᱟ᱾ ᱱᱚᱣᱟ ᱠᱚᱜᱮ ᱟᱨᱚ ᱟᱡ ᱨᱮᱱ ᱩᱨᱫᱷᱚᱛᱚᱱ ᱠᱚᱨᱛᱨᱤᱯᱚᱠᱠᱷᱚ ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱦᱮᱡ ᱞᱮᱱᱟ, ᱩᱱᱠᱩ ᱠᱚ ᱢᱟᱱᱟᱣ ᱵᱟᱛᱟᱣ ᱠᱟᱜᱼᱟ᱾ ᱟᱡ ᱫᱚ ᱱᱤᱛᱚᱜ ᱞᱮ ᱧᱟᱢ ᱠᱟᱫᱮᱭᱟ, ᱞᱟᱦᱟ ᱛᱮᱫᱚ ᱟᱞᱳᱪᱚᱱᱟ ᱨᱮ ᱵᱟᱞᱮ ᱧᱟᱢ ᱠᱟᱫᱮᱭᱟ᱾ ᱱᱤᱭᱟᱹ ᱜᱮ ᱟᱯᱮ ᱦᱚᱸ ᱫᱩᱠ ᱡᱮᱢᱚᱱ ᱯᱮ ᱥᱚᱫᱚᱨ ᱠᱟᱜᱼᱟ, ᱡᱮᱢᱚᱱ ᱵᱤᱠᱷᱩᱵᱫᱷᱚ ᱠᱟᱱᱟ ᱯᱮ, ᱟᱞᱮ ᱦᱚᱸ ᱱᱚᱝᱠᱟ ᱜᱮ ᱚᱸᱰᱮ ᱞᱮ ᱫᱩᱠ ᱞᱮ ᱥᱚᱫᱚᱨ ᱠᱟᱫᱟ, ᱵᱤᱠᱷᱩᱵᱫᱷᱚ ᱠᱟᱱᱟᱞᱮ, ᱮᱢᱚᱱᱠᱤ ᱠᱟᱹᱭᱡᱟᱹ ᱦᱚᱸᱞᱮ ᱠᱟᱹᱭᱡᱟᱹ ᱠᱟᱱᱟ᱾ ᱱᱚᱝᱠᱟ ᱞᱮᱠᱟᱛᱮ ᱱᱩᱭ ᱱᱟᱦᱟᱜ ᱱᱤᱛᱚᱜ ᱢᱤᱫᱴᱮᱡ ᱫᱚ ᱥᱤᱫᱽᱫᱷᱟᱱᱛᱚ ᱨᱮ ᱦᱤᱡᱩᱜ ᱦᱩᱭᱩᱜ ᱛᱟᱵᱚᱱ ᱜᱮᱭᱟ᱾ ᱛᱚ ᱟᱡ ᱨᱮᱱ ᱡᱟᱦᱟᱸ ᱪᱮᱛᱟᱱ ᱛᱷᱚᱠ ᱨᱮᱱ ᱠᱚ ᱦᱮᱡ ᱟᱠᱟᱱ, ᱩᱱᱠᱩ ᱱᱚᱣᱟ ᱠᱟᱛᱷᱟ ᱠᱚ ᱞᱟᱹᱭ ᱩᱪᱷᱟᱹᱱ ᱟᱠᱟᱫᱟ᱾ প্রতি বছর 5ই বৈশাখ বাবু বীর সেন্দ্রাতে, ধর্মীয় সেন্দ্রাতে অংশগ্রহণকারীদের জল সরবরাহ, স্থানীয় মঞ্চ সহ অন্যান্য প্রয়োজনীয় ব্যবস্থা গ্রহণ করতে হবে। ᱱᱚᱣᱟ ᱨᱮ ᱜᱟᱞᱢᱟᱨᱟᱣ ᱠᱟᱜᱼᱟ ᱞᱮ, ᱡᱟᱦᱟᱸ ᱫᱚ ᱦᱤᱡᱩᱜ ᱠᱟᱱ ᱥᱮᱸᱫᱽᱨᱟ ᱨᱮ ᱵᱟᱹᱵᱩ ᱵᱤᱨ ᱨᱮ ᱱᱚᱰᱮ ᱡᱟᱦᱟᱸ ᱥᱤᱛᱟᱹᱱ ᱴᱟᱺᱰᱤ ᱛᱟᱦᱮᱱᱟ, ᱱᱩᱠᱩ ᱥᱚᱸᱜᱮ ᱜᱟᱞᱢᱟᱨᱟᱣ ᱜᱚᱴᱟ ᱠᱟᱛᱮ ᱪᱮᱫ ᱠᱚ ᱠᱚᱨᱟᱣ ᱦᱩᱭᱩᱜᱼᱟ, ᱱᱚᱝᱠᱟᱱᱟᱜ ᱜᱟᱞᱢᱟᱨᱟᱣ ᱦᱚᱦᱚᱭᱟᱭ, ᱱᱤᱭᱟᱹ ᱟᱥᱥᱟᱥ ᱮ ᱮᱢ ᱠᱟᱜᱼᱟᱭ᱾ ᱟᱨ ᱚᱱᱟ ᱨᱮᱭᱟᱜ ᱵᱮᱵᱚᱥᱛᱷᱟᱭ ᱦᱟᱛᱟᱣᱟᱭ, ᱟᱵᱚᱣᱟᱜ ᱡᱟᱛᱮ ᱟᱞᱚ ᱚᱥᱩᱵᱤᱫᱷᱟ ᱢᱟ, ᱱᱚᱝᱠᱟᱱᱟᱜ ᱦᱚᱸ ᱵᱮᱵᱚᱥᱛᱷᱟᱭ ᱦᱟᱛᱟᱣᱟᱭ, ᱱᱤᱭᱟᱹ ᱠᱚᱞᱮ ᱜᱟᱞᱢᱟᱨᱟᱣ ᱠᱟᱜᱼᱟ᱾ ᱢᱚᱬᱮ ᱨᱮ বন সুরক্ষা কমিটি প্রাপ্ত টাকা পাওয়ার ক্ষেত্রে কোনরূপ বিলম্ব বা অজুহাত দেখিয়ে হয়রানি করা চলবে না। ᱱᱚᱰᱮ ᱟᱞᱳᱪᱚᱱᱟ ᱦᱩᱭ ᱠᱟᱱᱟ, ᱥᱟᱵ ᱨᱟᱠᱟᱵ ᱦᱩᱭ ᱠᱟᱱᱟ, ᱟᱵᱚ ᱠᱚ ᱚᱠᱟ ᱠᱚ ᱵᱚᱱ ᱥᱩᱨᱚᱠᱠᱷᱟ ᱠᱚᱢᱤᱴᱤ ᱱᱚᱝᱠᱟᱱ ᱴᱟᱠᱟ ᱧᱟᱢ ᱨᱮ ᱮᱴᱠᱮᱴᱚᱬᱮ ᱛᱮᱭᱟᱨ ᱠᱟᱱᱟ, ᱵᱤᱵᱷᱤᱱᱱᱚ ᱢᱟᱫᱽᱫᱷᱚᱢ ᱛᱮ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟ ᱡᱮ ᱫᱮᱨᱤ, ᱟᱹᱰᱤ ᱫᱮᱨᱤ ᱦᱩᱭ ᱠᱟᱱᱟ, ᱵᱟᱝ ᱮ ᱮᱢᱚᱜ ᱠᱟᱱᱟ, ᱱᱟᱱᱟ ᱨᱚᱠᱚᱢ ᱚᱡᱩᱦᱟᱛ ᱮᱢ ᱠᱟᱛᱮ ᱵᱟᱝ ᱮᱢ ᱨᱮᱭᱟᱜ ᱟᱹᱰᱤ ᱵᱤᱞᱚᱢᱵᱚ ᱟᱠᱟᱫ᱾ ᱱᱤᱝᱠᱟᱹ ᱩᱫᱟᱦᱚᱨᱚᱱ ᱠᱟᱛᱮ ᱞᱮ ᱞᱟᱹᱭ ᱠᱟᱜ ᱡᱮ ᱱᱚᱣᱟ ᱠᱚᱢᱤᱴᱤ ᱠᱷᱚᱱᱟᱜ ᱱᱚᱝᱠᱟ ᱦᱩᱭ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱚᱵᱤᱞᱚᱢᱵᱮ ᱟᱢ ᱱᱚᱣᱟ ᱵᱮᱵᱚᱥᱛᱷᱟ ᱦᱟᱛᱟᱣ ᱦᱩᱭᱩᱜ ᱛᱟᱢᱟ᱾ ᱱᱚᱝᱠᱟ ᱠᱟᱛᱷᱟᱭ ᱞᱟᱹᱭ ᱠᱟᱜᱼᱟ ᱡᱮ ᱵᱟᱝ, ᱚᱱᱟ ᱠᱚᱫᱚ ᱱᱚᱝᱠᱟ ᱵᱟᱝ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱛᱚᱵᱮ ᱠᱤᱪᱷᱩ ᱥᱚᱨᱠᱟᱨᱤ ᱟᱭᱤᱱ ᱠᱟᱹᱱᱩᱱ ᱠᱚ ᱢᱮᱱᱟᱜᱼᱟ, ᱚᱱᱟ ᱠᱚ ᱢᱟᱱᱟᱣ ᱵᱟᱛᱟᱣ ᱠᱟᱛᱮ ᱱᱚᱣᱟ ᱠᱚᱫᱚ ᱡᱷᱚᱛᱚ ᱧᱮᱞᱚᱜᱼᱟ, ᱱᱤᱭᱟᱹ ᱜᱮᱞᱤᱧ ᱥᱤᱠᱟᱹᱨ ᱠᱟᱜᱼᱟ᱾ ᱛᱩᱨᱩᱭ ᱨᱮ, ᱡᱟᱦᱮᱨ ᱛᱷᱟᱱᱮᱨ ᱯᱟᱴᱴᱟ ᱫᱮᱣᱟᱨ ᱠᱟᱡᱽ ᱛᱚᱨᱟᱱᱵᱤᱛ ᱠᱚᱨᱛᱮ ᱦᱚᱵᱮ᱾ ᱱᱚᱣᱟ ᱫᱚ ᱫᱤᱨᱜᱷᱚᱫᱤᱱ ᱨᱮᱭᱟᱜ ᱫᱟᱹᱵᱤ ᱠᱟᱱ ᱛᱟᱵᱚᱱᱟ᱾ ᱟᱵᱚ ᱫᱚ ᱵᱚᱸᱜᱟ ᱵᱩᱨᱩ ᱫᱚ ᱵᱤᱨ ᱨᱮᱜᱮ ᱵᱚᱱ ᱠᱚᱨᱟᱣᱟ, ᱥᱟᱨᱡᱚᱢ ᱢᱟᱛᱠᱚᱢ ᱫᱟᱨᱮ ᱱᱤᱭᱟᱹ ᱠᱚᱵᱚᱱ ᱯᱩᱡᱟᱹᱣᱟᱜᱼᱟ᱾ ᱚᱱᱟ ᱠᱷᱮᱛᱨᱮ ᱱᱩᱭ ᱦᱚᱸᱭ ᱥᱤᱠᱟᱹᱨ ᱠᱟᱜᱼᱟᱭ, ᱦᱮᱸ, ᱱᱚᱣᱟ ᱠᱚᱫᱚ ᱫᱚᱨᱠᱟᱨᱟ᱾ ᱛᱚᱵᱮ ᱡᱟᱦᱟᱸ ᱫᱚ ᱦᱟᱥᱟ ᱡᱟᱭᱜᱟ ᱠᱚᱫᱚ ᱟᱭᱟᱜ ᱮᱠᱛᱤᱭᱟᱨ ᱨᱮᱫᱚ ᱵᱟᱹᱱᱩᱜᱼᱟ ᱥᱮ ᱵᱟᱝ ᱮᱢᱚᱜᱼᱟ ᱯᱟᱴᱴᱟ ᱠᱚᱫᱚ, ᱡᱟᱦᱟᱸ ᱫᱚ ᱥᱚᱨᱠᱟᱨ ᱛᱚᱨᱚᱯ ᱠᱷᱚᱱᱟᱜ ᱚᱱᱟ ᱫᱚᱯᱛᱚᱨ ᱜᱮ ᱵᱟᱲᱟᱭ ᱦᱚᱪᱚᱭᱮᱭᱟ ᱢᱮᱱᱛᱮ ᱱᱤᱝᱠᱟᱹᱱᱟᱜ ᱜᱮ ᱠᱟᱛᱷᱟᱭ ᱞᱟᱹᱭ ᱠᱟᱜᱼᱟ ᱱᱚᱣᱟ ᱨᱮᱫᱚ᱾ 7 নম্বর ᱨᱮ, চোরাই কাঠ ব্যবসায়ীদের সাথে আপোষ না করে তাদের বিরুদ্ধে কঠোর আইনি ব্যবস্থা গ্রহণ করতে হবে। ᱱᱚᱣᱟ ᱨᱮ ᱜᱟᱞᱚᱪ ᱦᱩᱭ ᱠᱟᱱᱟ, ᱜᱟᱞᱢᱟᱨᱟᱣ ᱦᱩᱭ ᱠᱟᱱᱟ᱾ ᱱᱩᱭ ᱱᱚᱝᱠᱟ ᱞᱮᱠᱟ ᱟᱞᱮ ᱞᱮ ᱞᱟᱹᱭ ᱠᱟᱜᱼᱟ ᱩᱨᱫᱷᱚᱛᱚᱱ ᱠᱚᱨᱛᱨᱤᱯᱚᱠᱠᱷᱚ ᱴᱷᱮᱱ ᱡᱮ ᱦᱚᱸᱜᱼᱚ ᱱᱚᱝᱠᱟ ᱦᱚᱛᱮᱡ ᱛᱮ ᱵᱤᱨ ᱵᱩᱨᱩ ᱠᱚ ᱪᱟᱵᱟᱜ ᱠᱟᱱᱟ ᱟᱨ ᱟᱵᱚ ᱠᱚ ᱫᱳᱥᱮᱫ ᱵᱚᱱᱟ, ᱟᱨ ᱟᱵᱚ ᱱᱚᱝᱠᱟ ᱥᱮᱸᱫᱽᱨᱟ ᱠᱚ ᱢᱮᱱ ᱠᱟᱛᱮ ᱟᱵᱚ ᱪᱮᱛᱟᱱ ᱨᱮ ᱫᱟᱭᱮ ᱞᱟᱫᱮᱭᱮᱫᱟᱭ᱾ ᱱᱚᱝᱠᱟ ᱟᱞᱚ ᱦᱩᱭᱩᱜ ᱢᱟ, ᱱᱚᱣᱟ ᱜᱮᱞᱮ ᱞᱟᱹᱭ ᱠᱟᱣᱫᱮᱭᱟ᱾ ᱚᱱᱟ ᱢᱟᱭ ᱧᱮᱞᱟᱭ ᱞᱟᱹᱭ ᱠᱟᱜᱼᱟ᱾ ᱟᱨ ᱱᱚᱢᱵᱚᱨ ᱨᱮ ᱟᱥᱛᱟᱥᱳᱞ ᱮᱞᱟᱠᱟ ᱨᱮ, ᱟᱥᱛᱟᱥᱳᱞ ᱮᱞᱟᱠᱟᱛᱮ ᱥᱚᱝᱠᱚᱨ ᱱᱟᱭᱮᱠᱰᱟঙ্গা মৌজা বন বিভাগ ও হুলাপাটি যৌথ উদ্যোগে হাতি তাড়ানোর সময় হাতি হুলাপাটি জঙ্গলে আগুন লাগানো তাদের দ্বারা হয়েছে। এই বিষয়ে আইনি ব্যবস্থা গ্রহণ করতে হবে। ᱱᱚᱣᱟ ᱨᱮ ᱡᱟᱦᱟᱸ ᱫᱚ ᱟᱥᱛᱟᱥᱳᱞ ᱥᱚᱝᱠᱚᱨ ᱱᱟᱭᱮᱠᱰᱟঙ্ᱜᱟ ᱢᱚᱣᱡᱟ ᱨᱮ ᱡᱟᱦᱟᱸ ᱫᱚ ᱢᱤᱫᱴᱮᱡ ᱵᱤᱜᱷᱟᱹᱨ ᱯᱚᱨ ᱵᱤᱜᱷᱟᱹᱨ ᱥᱮ ᱮᱠᱚᱨ ᱯᱚᱨ ᱮᱠᱚᱨ ᱡᱟᱦᱟᱸ ᱫᱚ ᱵᱤᱨ ᱟᱛᱟᱨ ᱞᱮᱱ ᱫᱚ, ᱱᱚᱣᱟ ᱨᱮ ᱟᱭᱤᱱ ᱨᱮ ᱪᱟᱞᱟᱣ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱠᱚ ᱧᱮᱞᱟᱭ, ᱱᱚᱣᱟ ᱦᱚᱸᱭ ᱞᱟᱹᱭ ᱥᱚᱫᱚᱨ ᱠᱟᱜᱼᱟᱭ ᱡᱮ ᱟᱵᱚ ᱪᱮᱛᱟᱱ ᱨᱮ ᱡᱟᱦᱟᱸ ᱞᱟᱹᱭᱚᱜ ᱠᱟᱱᱟ ᱡᱮ ᱱᱩᱠᱩ ᱥᱮᱸᱜᱮᱞ ᱠᱚᱠᱚ ᱫᱷᱚᱨᱟᱣᱟᱜ ᱠᱟᱱᱟ, ᱥᱮᱸᱜᱮᱞ ᱠᱚᱠᱚ ᱡᱩᱸᱰᱤᱭᱟᱜ ᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱠᱚ ᱩᱱᱤ ᱠᱷᱚᱸᱰᱚᱱ ᱠᱟᱜᱼᱟᱭ ᱥᱮ ᱢᱟᱱᱟᱣ ᱵᱟᱛᱟᱣ ᱠᱟᱜᱼᱟᱭ, ᱧᱮᱞ ᱦᱩᱭᱩᱜᱼᱟ, ᱚᱱᱟ ᱡᱟᱛᱮ ᱟᱞᱚ ᱦᱩᱭᱩᱜ ᱢᱟ ᱥᱮ ᱱᱚᱝᱠᱟᱱ ᱟᱯᱮ ᱪᱮᱛᱟᱱ ᱨᱮ ᱫᱟᱭ ᱟᱞᱚ ᱞᱟᱫᱮᱜ ᱢᱟ, ᱚᱱᱟ ᱦᱚᱸ ᱠᱟᱛᱷᱟᱭ ᱞᱟᱹᱭ ᱠᱟᱜᱼᱟᱭ᱾ ᱢᱟ ᱮᱱᱠᱷᱟᱱ ᱦᱮᱸ ᱱᱤᱭᱟᱹ᱾ আমাদের দপ্তরের তরফ থেকে যে লিফলেটটি বেরিয়েছিল, সেটিকে আমরা অলরেডি উইথড্র করে নিয়েছি এবং ভবিষ্যতে এরকম কোনো লিফলেট আর বার করা হবে না। ধন্যবাদ।